เอาสิ่งเอาของไปถวายพระ ไม่ใช่ทำบุญ ไปทำบริจาคทาน ทานเป็นได้บุญ ทานไม่เป็นได้บาป มันเกินไป มันเกินพอดี มันก็บาปสิ ข้าวน้ำโภชนาอาหารเด้ แทนที่จานเดียวสองจานก็ฉันบ่หมด บ่ได้จักหลายร้อยอันพันอย่าง หาแนวยุ่งให้พระ เพิ่นไปเว้าบอกว่าไปเอาของถวายพระได้บุญ เพิ่นว่า เอาของบริจาคทานได้บุญ เพิ่นว่า งานกฐินงานนั่นงานนี่แล้วเทื่อละเทื่อ ว่าซั่น หาตู้สิใส่ผ้า เสื้อผ้ามัน หาบ่อนสิตั้งก็บ่มี ตู้ใส่หมอนก็เต็ม ตู้ใส่สบงจีวรก็เต็ม ตู้ใส่สังฆทานอันใดตอนใด กุฏิหลังใหญ่ๆ หาบ่อนสินั่งก็บ่มี นั่น เฮ็ดให้พระลำบากก็ว่าทำบุญเตียว นั่นน่ะ คนเฮาบ่รู้เท่า บ่รู้เท่า เพราะว่าบุญคือของเบาเด้ หลวงปู่ให้หยังล่ะ ให้พระทำบุญให้เบิ่งลม นั่น ลมมันก็เป็นของเบา บ่หนัก บ่ได้ซื้อ มีทุกผู้ทุกคนแล้ว คันบ่มีลมก็ไปแล้ว เผาถิ่มหมด นั่น ง่ายบ่ คันมีแล้วบ่เฮ็ดเอา ทำเอา เฮาจะเฮ็ดยามใด ใจอยากทุกดวงอยากมาทำบุญแล้วบ่ทำเอา ก็บาดนี้ก็ตกทุกข์นั่นตั๊ว หาที่เกิดบ่ได้เด้ มาพ้อของดีของเลิศของประเสริฐแล้วบ่เฮ็ดเอา บ่ทำเอา นั่น คือกินข้าวเด้ ผู้อื่นกินแทนบ่ได้เด้ มันบ่ไปอิ่มท้องคนนั้นผู้บ่กินเด้ บุญฉันใดก็เหมือนกันเด้ มันบ่ไปอิ่มใจสำหรับคนนั้นผู้บ่กินบุญเด้ ใจผู้นี้อิ่มบุญน่ะ นั่นมันเป็นจั่งใดล่ะ อิ่มบุญ ปัจจตัง รู้จำเพาะตนเด้ บอกผู้อื่นบ่ได้ เจ้าของผู้กินบุญ ผู้เฮ็ดบุญ ผู้ทำบุญ รู้เอง เห็นเอง นั่น บ่ได้ไปถามผู้ใดยากหรอก ไปเบิ่ง ไปรู้ ก็เห็น แล้วก็สบาย มีความสุข บ่คือเบิ่ง ก้อนธาตุก้อนสังขาร มีแต่ความทุกข์ อยากงามก็ทุกข์ อยากร่ำรวยก็ทุกข์ โตก้อนใหญ่ๆ ก้อนบาปใหญ่ๆ เด้ นั่น บ่มีสวย บ่มีงามอยู่ในใจ มันก็ทุกข์ ก็งาม นั่น ให้เข้าใจ งามที่ใจ ไม่ใช่งามใบหน้า คำภาษิตของพระพุทธเจ้าก็เป็นจั่งซั้นอยู่แล้วนะ คนบ่เฮ็ดนำพระพุทธเจ้า เฮ็ดตามใจเจ้าของ ผลสุดท้ายก็หลงโง่งมแจ้ เสียวแลว่าคนรูปตนเหมือนผี ยินดีสิ่งใด ภายในเหม็นหนักหลงรัก สุดปอดตาบอดใจกล้า เป็นบ้าความรัก เป็นบ้าอยู่เพราะปานนั้น เฮ็ดจั่งใด๋จักทางไปสู่สวรรค์นิพพาน โอ้ย น่าสลดใจ